នេះការងារឬក៏ថាបេសកកម្មខ្ញុំមុននឹងចេញទៅស្ទូចព្រៃព្រោះថ្ងៃនេះថ្ងៃចុងសប្តាហ៍អញ្ចឹងខ្ញុំត្រូវលាចំណីដាក់ចំណីឲ្យបងប្អូនឲ្យកូនចៅស៊ីហោមុនចឹងទៅតោះមកខាត់ពេកមកអនុវត្តជាក់ស្ដែងមកខ្ញុំអរគ្នាបងប្អូនមកហើយកុំភ្លេច share ចែកម្លែកផងសម្រាប់បងប្អូនណាអត់ទាន់ចេះលាយថ្នាំក្នុងចំណីអាចមើលវីដេអូនេះបានអូខេសួស្ដីបងប្អូនអរគ្នាថ្ងៃនេះខ្ញុំមកលាយចំណីទូបងប្អូនទស្សនាទៀតហើយជាមួយនឹងឈុតថ្នាំយើងណាចឹងបងប្អូនខ្លះគាត់ឆ្ងល់ថាបងរបៀបលាយថ្នាំលាយមិនខែនេះយើងលាយក្នុងចំណីទៅគុណភាពល្អដោយសារតែខែនេះភ្លៀងបុកជុំបងប្អូនមើលទីធ្លាតាមជាប់ភ្លៀងចង់មួយទឹកជាប់គ្នាតាំងមុនជុំមករហូតណាភ្លៀងរហូតពេលនេះឈុតថ្នាំយើងណាបងប្អូនលើផាយទៅយកទៅឆ្ងល់ហើយស្បកដុកមិនពណ៌ខ្មៅដោយសារតែប្រមូលពណ៌ខ្មៅនេះគឺវាស្វិតមាំជាងមុនអាពណ៌សនេះវាឆាប់ទុះនេះអញ្ចឹងខ្ញុំអាប់ដេតមកពណ៌ខ្មៅវិញហើយបងប្អូនគឺយកទៅឃើញវាកកចេះបងប្អូនអាចច្រឡុកវាមុនប្រើណាចុះឥឡូវមកខាត់ពេកចំណីនេះវា2-10គីឡូបងប្អូនណាចំណីនេះវា2-10គីឡូហើយយើងមានទឹកស្អាតប្រហែលជាកន្លះលីត្រប៉ុន្តែយើងអត់យកពេញមកកន្លះលីត្រទេទុកចន្លោះໄວនេះទៅទុកដើម្បីដាក់ឆ្នាំទៅយើងក្លុកទៅវាសប់ល្អ2/3នៃកន្លះលីត្រអាច35មីលីលីត្រអញ្ចឹងបងប្អូននឹងប្រាប់ឲ្យការពារសម្រាប់លាយចំណីមកសភាចំណី2គីឡូការពារចំណី10គីឡូអញ្ចឹងវាស្មើនឹងចំណីស្មើនឹងឆ្នាំយើង5សភា5សភាបងប្អូនណាឆ្នាំយកទៅអាចរៀងកកតិចហើយអញ្ចឹងបងប្អូនកកវាអញ្ចឹងមកហើយដាក់វាមកស្មើបាន1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 43 44 45 46 47 48 49 50 51 52 53 54 55 56 57 58 59 60 61 62 63 64 65 66 67 68 69 70 71 72 73 74 75 76 77 78 79 80 81 82 83 84 85 86 87 88 89 90 91 92 93 94 95 96 97 98 99 100 101 102 103 104 105 106 107 108 109 110 111 112 113 114 115 116 117 118 119 120 121 122 123 124 125 126 127 128 129 130 131 132 133 134 135 136 137 138 139 140 141 142 143 144 145 146 147 148 149 150 151 152 153 154 155 156 157 158 159 160 161
3 4 5 cố về chết với máu tập 5 nhưng ai bỏ sẵn đấy của chúng ta oi sẵn ta oi xẹp lại thì chốt được sẵn chẳng tập 5 đi smile nó 5 cc mẹ lấy đọc lỗ này mình còn đó tiền 5 cc một con 5 lên sẵn cái đọc lên mua chúng ta chu thùng đi ói lên sò mày mày làm lấy được nhiều máu còn máu dương cổ chết thấy cái lọc phải tới đây còn ta hạt mốm này dương chọc lọc tí này con bán con chạy bán này chọc lọc nếu dùng lọc có sọc cho nó nếu bộ mình chung không là bãi xa thế chứ bọt về xa trong máu đi bỏ cái sân bỏ cái tiếp mà đâu mà xa tao cái chỗ sọc lỗ này cái tàu sọc này o trong máu nắng xí tới đâu nhưng cũng được ồ đặt trong tàu tất 5 nhiêu rồi cũng ní chừng lấy dương ở ly cân khuôn ấy mà cái máu cái tàu còn phải ồn thế nếu chừng anh đợi một xì lần
មើលក្បាលទៅបាន